到第6題啦，咁而家我哋講 x between power of 2至3 power of 4啦，咁 part 要大家揾翻一 pair hk 嘅相 constant 嘅值，咁使得會有呢一個恒等式發生嘅。咁我哋可以由 left hand side 出發啦，咁我哋會有咧就係 secant 再加 tangent 除翻 cosecant 減 cotangent 再加 secant 減 tangent 除翻 cosecant 加 cotangent 嘅。咁我哋試下做通分母啦。咁通分母之後咧，你會發現個分母就變咗做 a 加 b 減 b， 咁所以就會變咗做係 cosecant 嘅2次再減 cotangent 嘅2次。咁分子咧就會變咗做係secant cosecant， 跟住咧就加 secant， 然後咧就 cotangent， 咁啊再加翻呢一個嘅 tangent cosecant 再加 tangent cotangent， 咁未完嘅，咁我呢度縮細少少先，係啦，咁我擺翻嚟呢度。OK， 咁跟住咧，咁我未完嘅，咁所以仲要繼續拉長佢啦。咁然後咧就加翻呢個嘅secant cosecant 再減 secant cotangent， 咁最後咧就減呢個嘅 tangent cosecant， 咁啊最後加翻，唔好意思啊，加翻呢個 tangent cotangent 嘅咁樣。咁你會見到分母啦，有啲咩可以做咧？就係我哋會有呢個嘅1加 cotangent 2次係 cosecant 2次啊嘛。咁所以個分母咧就可以變做為1加 cotangent 嘅2次減 cotangent 嘅2次啦。咁你見到有啲嘢可以消失咗啦。咁另外分子有冇啲咩又可以抵消嘅咧？咁都有啲嘅。咁例如啦，減 secant cotangent 咧，其實呢度前面可以約一個啦。咁然後減 tangent secant 咧，其實呢度有個加 tangent secant 嘅，咁所以又約咗咯喎。咁然後你見到啦 secant cosecant 咧，呢度都有一個嘅，咁所以加埋係2個，咁所以就係兩個 secant cosecant。咁跟住咯喎，呢個嘅tangent cotangent 同埋呢個 tangent cotangent， 咁係啲咩嚟嘅咧？咁你諗下 tangent cotangent 係嗰個 reciprocal 倒數關係嚟噶嘛？咁就算唔記得都好 ，tangent 就 sin 除 cos cotangent 就 cos 除 sin， 咁所以其實係1嚟嘅。咁有2個喎，咁所以就加2啦。咁分母變咗做1噶啦，咁所以咧而家就會係2個 secant cosecant 再加2嘅。咁所以最終你會得到咧就係 h 等於2 ，k 等於2啦。咁啊做到 A part。